আঁরা দুনিয়াদারির মইধ্যে আছি, দুনিয়া আমরা, আঁরা জন্নত ন দেখি, জাহান্নাম ন দেখি। কিন্তু দোস্ত বুজুর্গ, আদম আলাইহিস সালাতু সালাম জন্নতর মইধ্যে আছিল, জন্নতত্তুন বাইর অনর ফরে যেত্তে দুনিয়াবি জিন্দেগি ফাইয়্যে, এন হাঁদা হাইন্দে দে দোস্ত বুজুর্গ, কিতাবর মইধ্যে বউত কে লেইক্কে, আদম আলাইহিস সালাতু সালামর চোগর ফানি যদি এক ফাল্লা রাহা যায় দে অয়, সমস্ত মানব জাতির চোগর ফানি যদি এক ফাল্লা রাহা যায় দে অয়, আদম আলাইহিস সালাতু সালামর চোগর ফানির ফাল্লা ভারী অই যাইবো গই। হারন কি? ইবা হাল্লাই হাইন্দিল দে। আঁরা বেক্কুন আদমর জুররিয়ত, আদমর সন্তান, ইবা তো আবুল আবা। ইবা জন্নত দেইক্কে, জন্নতর নেয়ামত ভোগ গইজ্জে, জন্নতর মইধ্যে কি কি শান্তি আছে ইন ফাইয়্যে। আবার যেত্তে দুনিয়াবি জিন্দেগি ফাইয়্যে, দুনিয়ার জিন্দেগি তো হষ্টর জিন্দেগি। কিন্তু ইয়ার ফরে যে এক্কান জাহান্নাম আছে, বউত বড় হঠিন জাগা, খতরনাক জাগা। জাহান্নাম কেন? এনে জাহান্নাম উগ্গা শব্দ আঁরা ইস্তেমাল গরি দে না। এই শব্দ ইবার মইধ্যে যিয়নল্লাই এই শব্দ ইবা ইস্তেমাল গরি জাগা ইয়ান কেন ফেলার? তা এক্কান লেইক্কে। হয় দে উগ্গা মানুষ 60 বছর, 70 বছর, 80 বছর জিন্দেগি হারাইয়্যে, বউত আরাম গইজ্জে। ইবাত্তে টিঁয়া ফইসা, ধন সম্পত্তি বেক্কিন আছিল, নারী, গাড়ি, বাড়ি বেক্কিন আছিল, ব্যাংক ব্যালেন্স আছে, টিঁয়া ফইসা বউত, এনকি জাগা টাগা বউত কিছু আছে, বেক্কিন আছে, কিন্তু মানুষ আছিল দে নাফরমান। মানুষ নাফরমান। শরীয়তর মোতাবিক জিন্দেগি ন হাডায়, তবিয়তর মোতাবিক জিন্দেগি হাডাইয়্যে। এতল্লাই রেওয়ায়েতর মইধ্যে আছে, حجبت النار بالشهوات. حجبت النار بالشهوات। মানে জাহান্নামরে ঘুরি দিয়্যে শাহওয়াতর দ্বারা। শাহওয়াত মানে কি? মনে যেন চায় এন গরের। শরীয়তর হনো পাস লেহাজ ন রাকের, দাড়ি হাডের, শরীয়তর লেবাস ন ফিন্দের, নমাজত ন যার, কোরআন টুরান ন ফরের, বারহাল যেনে মনত চার এইল্লা গরি জিন্দেগি হাডার। এইল্লা 60 বছর, 70 বছর জিন্দেগি ফাইয়্যে উগ্গা মানুষ, ইবারে যেত্তে জাহান্নামর গর্তর মইধ্যে 1 সেকেন্ড লই যাইবো, লই যনর ফরে যেত্তে ইবাত্তে ফুছার লইবো, তুঁই বউত বছর, বউত লম্বা জিন্দেগি ফাইলা, তুঁই বউত আরাম গইজ্জিলা, তোঁয়াত্তে ব্যাংক ব্যালেন্স বউত আছিল, টিঁয়া ফইসা, মানে দুনিয়ার মইধ্যে শান্তি গরিবাল্লাই যেতাক্কিন জিনিস দরহার আছিল, বেক্কিন তোঁয়াত্তে আছিল। এতাক্কিন সময়, এত সময় ফঅনর ফরেও, এহন যেত্তে তোঁয়ারে জাহান্নামর গর্তর মইধ্যে 1 সেকেন্ড লাই লই গিয়ে, 1 সেকেন্ড লাই লই গিয়ে, এহন তোঁয়াত্তে ওই শান্তির হতা মনত ফরের কি? বেক্কিন ফঅরি যাইবো গই। 1 সেকেন্ডর হষ্ট দোস্ত বুজুর্গ এত কঠিন অইবো দে, বেক্কিন ফঅরি যাইবো গই, জিন্দেগির মইধ্যে কি আরাম গইজ্জিলাম। بدوزخ راحت را چه تصور، بدوزخ راحت را چه تصور، به یک لمحه همه آرام کافور. 1 সেকেন্ডর হষ্ট এন অইবো রে দোস্ত বুজুর্গ, এই 60 বছর, 70 বছর, 80 বছর জিন্দেগির মইধ্যে যা আরাম গইজ্জিল, বেক্কিন ফঅরি যাইবো গই। আর উগ্গা মানুষ ফরমাবরদার, ইবাও দুনিয়া হারাইয়্যে, দুনিয়াত আছিল, কিন্তু ইবা তবিয়তর মোতাবেক হাম ন গরে, শরীয়তর মোতাবেক হাম গইজ্জে। হতা হতা ফোঁয়াইত্তে ঘুমত্তুন উডি যার গই। ফজরর আজান অইয়্যে, ঘুমত্তুন উডি যার গই। সুন্দর বড় লেফর মইধ্যে অথবা হম্বলর মইধ্যে ঘুম যার, আজান অইয়্যে উডি গিয়ে। মসজিদত গিয়ে গই, হষ্ট গরের। তবিয়ত চাদ্দে ঘুম যাইবাল্লাই। কিন্তু শরীয়তর তাকাজা অইলদে উডি যঅ, নমাজ ফরো। নমাজ মিক্কা যঅ। কিন্তু ফরি রই বউতকেই, আর বউতকেই উডি যার গই। তো হইতাম চাইদ্দি তবিয়তর খেলাফ হাম গইজ্জে, শরীয়তর মোতাবেক হাম গইজ্জে। তবিয়ত ন চার, মনে চাদ্দে আরো কিছুক্ষণ ঘুম যাই। কিন্তু না, যারার অন্তরর মইধ্যে দোস্ত বুজুর্গ শরীয়তর তাকাজা তার গুরুত্ব থাকিবো, ইতারা হনোদিন শরীয়তর খেলাফ হাম গরিত ন ফারে। উডি গিয়ে ঘুমত্তুন, মসজিদত যার গই। তো এইল্লা যারা জিন্দেগি হাডাইয়্যে, 60 বছর, 70 বা 80 বছর জিন্দেগি হাডাইয়্যে, এহন ইবারে যেত্তে জন্নতর নহরর মইধ্যে কিছুক্ষণল্লাই লই যাইবো, লই যনর ফরে ফুছার লইবো, তুঁই 60 বছর, 70 বছর, 80 বছর জিন্দেগি হাডাইলা, বউত ডইল্লা হষ্ট গইজ্জো, শরীয়তর মোতাবেক হাম গইজ্জো, শরীয়তর খেলাফ হাম গইজ্জো, তুঁই যে হষ্ট গইজ্জিলা, আজিয়া তোঁয়াত্তে এই হষ্টর হতা মনত ফরের না? বেক্কিন ফঅরি যাইবো গই। بهشت آنجا که آزاری نباشد، کسی را با کسی کاری نباشد. কেন হতা ফেনলার? আঁরার অন্তরর অবস্থা বেশি খারাপ। তো আদম আলাইহিস সালাতু ওয়াস সালাম যেঁত্তে জন্নত্তুন বাইর অইয়্যে, ইয়ানরে বয়ান গইজ্জে। গালিব উগ্গা বড় শায়ের গেইল। نکلنا خلد سے آدم کا سنتے آئے ہیں لیکن، نکلنا خلد سے آدم کا سنتے آئے ہیں لیکن، بڑے بے آبرو ہو کر تیرے کوچے سے ہم نکلے۔ তেরে কুচে মানে আল্লার এই জন্নতত্তুন আঁরা বাইর অই। এহন আঁরা দুনিয়ার জিন্দেগি ফাই, জন্নত জাহান্নাম ন দেকি, কিন্তু ইয়ান মানি রাহন ফরিবো, بعد الدنيا دار إلا الجنة أو النار. এই দুনিয়াবি জিন্দেগির ফরে অথবা জন্নত অথবা জাহান্নাম, দোনোয়ান অইতো ন এইল্লা ন। এক্কান অইবো দে ঠিকানা। অথবা জন্নতর ঠিকানা অইবো, অথবা জাহান্নামর ঠিকানা অইবো। দোনোয়ান এক ফাঁড়ি অইতো ন। তো হইতাম চাইদ্দি, এত বড় কঠিন জাগা। আঁরা দুনিয়ার মইধ্যে শান্তিত থাকিবেল্লাই, দুনিয়ার গুরুত্ব, দুনিয়ার সামান্য শারীরিক অবস্থা খারাপ, ইয়াল্লাই ফৌরন যাইদ্দি ডাক্তরর হাছে চিকিৎসার লাই, যেন আঁই শান্তিত থাইত ফারি। কিন্তু দোস্ত বুজুর্গ, চিরস্থায়ী জিন্দেগি, যেই জিন্দেগির হনো শেষ নাই। কিতাবত মেসাল দিয়ে, হইয়ে দে উগ্গা যদি এই শস্যর দানা, মানে হরগো তেলর আসল উগ্গা ছোড গোল বেক্কে দানা, শস্য হয় ইবারে, এইল্লে শস্য দিয়ে দিয়ে যদি বিরাট উগ্গা ফাআর বানাইয়ে দে অয়, বিরাট উগ্গা ফাআর এই শস্যর, 1000 বছর ফর যদি উগ্গা ফাকি আইয়েরে, এই শস্যর দানার ফাআরত্তুন উগ্গা দানা লইয়েরে যারগই দে অয়, উগ্গা শস্য লইয়েরে যারগই। তারফরে এন উগ্গা সময় আইবো দে, এন এক্কান টাইম আইবো দে, ফাআর খালি অই যাইবো গই। ন অইবো? যদিও 1000 বছর ফর আইয়েরে উগ্গা দানা লই যার, তারফরেও এন এক্কান সময় আইবো দে, ফাআর শেষ অই যাইবো গই। কিন্তু আখেরাতর জিন্দেগি তারফরেও শেষ অইতো ন। হত বড় তবিল জিন্দেগি। আঁরা এই দুনিয়াবি জিন্দেগির মইধ্যে ফরিয়েরে, দুনিয়াবি আশা ভরসার মইধ্যে আঁরা এত বেশি মশগুল অই দি, এত বেশি ব্যস্ত আঁরা। শায়েরে হত্ত, ألا يا خائضا بحر الأماني، ألا يا خائضا بحر الأماني، هداك الله من هذا التباني، إلى كم كالبهائم أنت هائم، ففي وقت الغنائم أنت نائم. এই দুনিয়াবি আশা ভরসার সমুদ্রর মইধ্যে আর হতদিন আবুডুবু খাইবা? মানে দুনিয়ার আশা ভরসা, দুনিয়া, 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 দুনিয়া। হাদিসর মইধ্যে আছে, দোস্ত বুজুর্গ, من أحب دنياه أضر بآخرته، من أحب دنياه أضر بآخرته. যে নাকি দুনিয়ারে মর্তাইন্য দি, দুনিয়ারে কলবর মইধ্যে বোয়াইয়্যে, দুনিয়া দুনিয়া গরের, এই অন্তরর মইধ্যে দুনিয়ার মহব্বত, দুনিয়ার আজমত, দুনিয়ার গুরুত্ব বেশি, ইবা আখেরাতর মুআমালার মইধ্যে দুর্বল থাকিবো। من أحب دنياه أضر بآخرته، ومن أحب آخرته أضر بدنياه. যে কলব জিগরর মইধ্যে, যে অন্তরর মইধ্যে, দোস্ত বুজুর্গ, আল্লার রসুলর আজমত মহব্বত থাকিবো, জাহান্নামত্তুন বাঁচিবার ফিকির থাকিবো, নেজাত ফাইবাল্লাই বুলি এর এক্কান খেয়াল থাকিবো, ইয়ানর এরাদা থাকিবো, এই মানুষ ইবা দুনিয়ার মুআমালার মইধ্যে দুর্বল থাকিবো। কিল্লাই ইবার দুনিয়াবির ফিকির নাই, আসল উদ্দেশ্য নয়। আসল উদ্দেশ্য অইলো চিরস্থায়ী জিন্দেগির মইধ্যে কেনে শান্তিত থাকিবো। এক বুজুর্গ বলে, ইবা ন আইস্তো, আঁসি আঁসানি ন আইস্তো, ন আইস্তো একবারে। তো মাইনষে ফুছার লইয়ে, হুজুর ন আসন কা? মানুষ তো দে ফিটফিটে বউত একবার একজন, এন কি সরকারি দিন অলর মইধ্যে এক্কান দিন আছে বলে আঁসা আঁসি খালি। শোন, আঁসিবো দে খালি। বেক্কুন একের ডইল্লা এক হতা হইবো। এই ইয়ান মইধ্যে আঁরাও ফুন্নি, রেডিওর মইধ্যে বসে প্রোগ্রাম নাই। ওই দিবস হয় দিবস, এইল্লে বউত দিবস আছে, ভাষা দিবস, এইল্লে আঁসানির উগ্গা দিবস আছে। বারহাল, তো ইবা ন আইস্তো। তো আসানি ইয়ান আসলে এক্কান নেয়ামত অইলদে হইলে সাময়িক এক্কান নেয়ামত। কেন গরি? হতার হতা উগ্গুয়া মানুষ যদি হোয়া যাদ্দে হালিয়া তোঁয়ার ফাঁসি, হালিয়া তোঁয়ার বড় অপারেশন, তুঁই মরিতো ফারো, আবার মানে বাকি থাইতো ফারো। হালিয়া তোঁয়ার বড় টেস্ট অইবো। এইল্লা হতা মুসিবতর সামনে আইবো, ইবা আসিবো না? ইবা তো আসানি বাইর অইবো না? আঁরাত্তে দুনিয়ার ফিকির, দুনিয়ার এত বেশি, আঁরা আসল গাফিল অই রই। যার হারনে আঁরাত্তে আসানি আইয়ের। তো ওই বুজুর্গ ইবাত্তে ফুছার লইয়ের, কুন ন আসো কা? ওরে কিল্লাই আইস্তাম? মৃত্যুর পরে কঠিন সময়, এই কঠিন সময়র মধ্যে আঁর অবস্থা কি অইবো? আঁই কি জন্নতি অইয়ুম নাকি জাহান্নামি অইয়ুম, আঁই তো হইত ন ফারি। বহুত বড় চিন্তা। কেন আইস্যুম? আর আঁই মনে গরি দুনিয়ার 1000 ফাঁসি এক ফল্লাত, জাহান্নামর 1 সেকেন্ডর হষ্ট এক ফল্লাত, জাহান্নামর 1 সেকেন্ডর হষ্ট বহুত ভারী অই যাইবো গই, বহুত বড় অই যাইবো গই। কিন্তু আঁরাত্তে ফিকির নাই, আঁরাত্তে হনো এহসাস নাই। এ হতাল্লাই দোস্ত বুজুর্গ হকল, মনে গরির এই আম পাবলিকল্লাই তিন্নান হাম বেশি জরুরি মনে গরি আঁই। তিন্নান হাম। আঁরা যদি এই তিন্নান হাম আহিস্তা আহিস্তা গরি দে অয়, ইনশাআল্লাহ আহিস্তা আহিস্তা আঁরার অন্তরর মধ্যে পরিবর্তন আইবো। তিন হাম কি কি? এক্কান অইলদে এই ওয়াইজ অলর এই মাহফিল, যে কমসে কম এই মাহফিল ফুনন ভালা গরি। ওয়াইজ অল আইবো, ওয়াজ গরিবো, আঁরা ফুইন্নুম। ওয়াইজ অলে ওয়াজর দ্বারা কোরআন হাদিসর আলো আঁরার সিনার মধ্যে গল্লাইতো চাইবো। আঁরা যেত্তে ইন ফুইন্নুম, আহিস্তা আহিস্তা এই ফর গল্লন মানে দুনিয়ার আঁধারিত্তুন কি অন, আস্তে আস্তে যন গই। এক হাম। দ্বিতীয় হাম অইলদে তবলিগি জামাতত যন। তবলিগি জামাতত। কিল্লাই আঁরা রাইত দিন 24 ঘন্টা দিন গরির। ব্যবসা বাণিজ্য গরির, খেতি বাড়ি গরির, দোয়ানদারি গরির, তারফরে চঅরি গরির, ব্যবসা গরির, বউত ডইল্লা মার্কেট আবাদ গরি রাক্কি আঁরা বউত কিছু গরির। কিন্তু ইন বেক্কিন আঁরারে দুনিয়ার মিক্কে ধাবিত গরের, দুনিয়ার মিক্কে লই যার, দুনিয়ার প্রাধান্যতা আঁরার অন্তরর মধ্যে বাড়াই ফেলার, দুনিয়ার গুরুত্ব বাড়াই ফেলার। এই পরিবেশত থাকিয়েরে আঁরার অন্তরর মধ্যে পরিবর্তন আইবো বউত মুশকিল। এ হতাল্লাই আঁরাত্তে কিছু সময় অইলেও, হয়তো প্রথম 3 দিনল্লাই আঁরা যদি জামাতত বাইর দে অয়, আহিস্তা আহিস্তা অন্তরর মধ্যে পরিবর্তন আইবো। দ্বিতীয় হাম। তৃতীয় হাম অইলদে হনো উগ্গুয়া আহলুল্লাহ, আহলে দিল লয় থাহন, ইবার হাছে যাইয়েরে নিজর ইসলাহ, ইবার হাছে যন মানে এইল্লা ন যে আঁরে বাইয়াত গরন, এক্কে রসমি বাইয়াত অন, রসমি বাইয়াতর হনো এতবার নাই দোস্ত বুজুর্গ। দেখিদ্দে বউত পীর মুরিদ আছে, কিন্তু ইতারার আমলর মধ্যে যেইল্লা অগ্রসর অনর দরকার, দিনর মিক্কে ধাবিত অনর দরকার, ইন নাই। বাস চলের। এই রসমি পীরি মুরিদি ন, বলকে নিজর এসলাহর বুলিয়েরে, নিজর কলবর মধ্যে যেন সাফাই আইয়ে, কেন এই দুনিয়ার মহব্বত হমি যায়গই, দুনিয়ার আঁধার যেন যায়গই, আর দিনর ফর যেন অন্তরর মধ্যে আইয়ে, ইয়ানল্লাই আহলুল্লাহ সোহবত এখতিয়ার গরন ফরিবো। শোন, খাজা আজিজুল হাসান মজজুব রহমতুল্লাহি আলাইহি, বউত বড় বুজুর্গ, হযরত থানভী রহমতুল্লাহ আলাইহির খলিফা। তই হইতাম চাইদ্দে, এই জিনিস ইন, মানে দুনিয়াবি আগরাজ মকাসিদ লইয়েরে যদি কেউ পীরি মুরিদি গরেদ্দে অয়, হনো ডইল্লা খাইর নাই। তো খাজা আজিজুল হাসান মজজুব রহমতুল্লাহি আলাইহি কি হঅর? হযরত থানভী রহমতুল্লাহ আলাইহি যেত্তে গেইয়ে, দেরি কি হঅর? نہیں کچھ اور خواہش آپ کے در پر میں لایا ہوں، نہیں کچھ اور خواہش آپ کے در پر میں لایا ہوں، مٹا دیجیے، مٹا دیجیے، میں مٹنے ہی کو آیا ہوں۔ দুনিয়াবি আগরাজ নিয়ে যান নাই, আখিরাতর মকসদ লইয়েরে গেইয়ে, কামিয়াব অইয়ে। তাই হনো উগ্গুয়া আহলুল্লাহর, আহলে দিলর আঁরা যদি সোহবত এখতিয়ার গইদ্দে অয়, আহিস্তা আহিস্তা আঁরার অন্তরর মধ্যে পরিবর্তন আইবো। অন্তরর মধ্যে পরিবর্তন আইন মানে যার অন্তর ভালা, ইবার বেক্কিন ভালা, যার অন্তর খারাপ, ইবার বেক্কিন খারাপ। এ হতাল্লাই আঁরার দুনিয়াবি জিন্দেগি ইয়ান আঁরার জরুরত, উদ্দেশ্য নয়। টার্গেট নয়, আসল টার্গেট আঁরার আখেরত। আঁরা যেন জাহান্নামত্তুন বাঁচিত ফারি, আঁরা যেন জন্নতমুখী অইত ফারি, আঁরা যেন জাহান্নামত্তুন বাঁচিত ফারি, এই ইয়ানর আসল এরাদা। এই ওয়াজ মাহফিল ইনর মূল উদ্দেশ্য অইলদে ইয়ান, মানুষ যেন জন্নতমুখী অয়। এহতাল্লাই আল্লাহ তাআলা আঁরা বেয়াক্কুনরে সঠিক হতা ফুনিয়েরে ইয়ানর আমল গরিবার তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. মাহফিল চলিবো না? আচ্ছা ভাই, আঁরা দরুদ শরীফ ফরি। ইন্না লিল্লাহি, ইন্না লিল্লাহি। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. رب ارحمهما كما ربياني صغيرا. رب زدني علما. رب يسر ولا تعسر. اللهم انصرنا فإنك خير الناصرين. اللهم ارزقنا فإنك خير الرازقين. اللهم اغفر لنا فإنك خير الغافرين. اللهم افتح لنا فإنك خير الفاتحين. اللهم ارحمنا فإنك خير الراحمين. يا حلال المشكلات، يا قاضي الحاجات، يا دافع البليات، يا أكرم الأكرمين. মওলায়ে করিম, আঁরা বেক্কুন গুনাহগার, অনেক গুনাহ গইজ্জি। ইয়া আল্লাহ, বালেগ অনর ফরত্তুন লইয়েরে ফইজ্জন্ত সগিরা কবিরা, জাহিরি বাতিনি, ছোট বড়, জানি বুনি অজানা অবস্থায় বউত গুনাহ গইজ্জি। ইয়া আল্লাহ, অনে একটু দয়া মায়া গরি আঁরার জিন্দেগির সমস্ত গুনাহ খাতা মাফ গরি দঅ। আসমানি বালা, জমিনি বালা, রুহানি বালা, মুলকি বালা, সমস্ত বালা মুসিবত্তুন আঁরা বেক্কুন হেফাজত গরো। ইয়া আল্লাহ, আঁরারে দিনদার বানাই দঅ। ইয়া আল্লাহ, আঁরার কলবর মইধ্যে দিনে আজমত মহব্বত ফয়দা গরি দঅ। ইয়া আল্লাহ, যার কারণে আঁরা দিনদার অইত ফারি ফান। ইয়া আল্লাহ, আঁরার মইধ্যে বউত কে নমাজ ন ফরে, ইয়া আল্লাহ, নমাজ ফরিবার তৌফিক দান গরো। ইয়া আল্লাহ, আঁরার অন্তরর মইধ্যে ইসলামর আজমত গুরুত্ব বাড়াই দঅ। ইয়া আল্লাহ, আঁরা যেন অনর ফরমাবরদারি গরি দুনিয়াত যাইত ফারি ফান তৌফিক দান গরো। ইয়া আল্লাহ, আঁরার মুরব্বি অল বউত কে দুনিয়াত্তুন গেইয়ে, হই ন ফারি হন কি অবস্থার মইধ্যে আছে, ইয়া আল্লাহ। অ খোদা, অনে তো বেক্কিন জানন, বেক্কুন খবর অবস্থা অনে জানন। ইয়া আল্লাহ, বেক্কুন খবর অবস্থা ভালা গরি দঅ। ইয়া আল্লাহ, ইতারারে জন্নতবাসী বানাই দঅ। ইয়া আল্লাহ, ইতারার সাইয়্যিয়াতরে হাসানাত দি ফরিবর্তন গরিয়েরে ইতারারে আলা দরজা দান গরো, ইতারারে অফুরন্ত শান্তি নসিব গরো। ইয়া আল্লাহ, এই আঁরা যারা হাত তুইল্লি আঁরার বউত আত্মীয় স্বজন যারা দুনিয়াত্তুন গেইয়ে গই, ইয়া আল্লাহ, বেক্কুনরে শান্তি দান গরো কবরর মইধ্যে। আঁরা যারা আছি, আঁরারেও শান্তি দান গরো। ইয়া আল্লাহ, যে উগ্গা মহিলা যে মারা গেইয়ে বুলি হঅর, ইয়া আল্লাহ, ইবারে জন্নতবাসী বানাই দঅ। ইয়া আল্লাহ, ইবারে মওলায়ে করিম করবট করবট সুকুন নসিব গরো। ইয়া আল্লাহ, আরো বউত কি দোয়ার লাই হইয়ে আঁরারে, ইয়া আল্লাহ, এই সব মাজমার মইধ্যে যারা আইস্যে তারা বউত কি হইয়ে, ইয়া আল্লাহ, প্রবাসী অল আছে, যারা মাদ্রাসা এই জলসার মইধ্যে, ইয়া আল্লাহ, অর্থ দিয়ে, ইয়া আল্লাহ, বেক্কুনরে কবুল গরি লঅ, ইতা অর্থ ইয়ান কবুল গরি তারার নিজাতর উসিলা বানাই দঅ। ইয়া আল্লাহ, আঁরা যারা ওয়াজ ফুন্নি, ওয়া আরো ফুন্নুম, ওয়াইজ অল আইবো, ইয়া আল্লাহ, আঁরার ফুন্নারে কবুল গরি লঅ। ইয়া আল্লাহ, আঁরার এই মাজমার মইধ্যে যা কিছু অর বেক্কিনর নিজাতর উসিলা বানাই দঅ। ইয়া আল্লাহ, যেই ফলে এই প্রোগ্রাম গইজ্জে, ঘরর ইন্তজাম গইজ্জে, ইয়া আল্লাহ, বেক্কুনর জায়েজ মাকাসিদ পুরা গরি দঅ। ইয়া আল্লাহ, সমস্ত ফেরেশানিত্তুন বাঁচাই রাখো। ইয়া আল্লাহ, যারা দেশত আছি, তারারেও সুখে শান্তিয়ে থাকিয়েরে নিজর নিজর ভালা হাম গরিবার তৌফিক দান গরো। যারা বিদেশত আছে মওলায়ে করিম, তারাও বউত কষ্ট গরিয়েরে মওলায়ে করিম এই প্রোগ্রামর মইধ্যে অর্থ দিয়ে, ইয়া আল্লাহ, ইতারারে কবুল গরি লঅ, ইতারারে সুখে শান্তিয়ে থাকিয়েরে মওলায়ে করিম বিদেশর মইধ্যে হাম গরিবার তৌফিক দান গরো, দুয়ো ফইসা অর্জন গরিবার তৌফিক দান গরো। ইয়া আল্লাহ, হালাল রুজি দান গরো, ইতারার হামর মইধ্যে বরকত দান গরো। ইয়া আল্লাহ, এই মানে ফলর ফক্কত্তুন, যেই আত-তাওহীদ ফাউন্ডেশনর ফক্কত্তুন যেই ইন্তজাম গরা গেইয়ে, ইয়া আল্লাহ, এর মইধ্যে যারা জড়িত আছে, ইয়া আল্লাহ, বেক্কুনরে কবুল গরি লঅ। ইয়া আল্লাহ, এই বেক্কুনরে নিজাতর উসিলা বানাই দঅ। ইয়া আল্লাহ, এই ওয়াজ মাহফিলরে পুরা এলাকার লাই রহমতর জরিয়া বানাই দঅ। ইয়া আল্লাহ, এই ওয়াজর হারণে মওলায়ে করিম এই এলাকাত্তুন আলা বালা মুসিবত দূর গরি দঅ। বেক্কুনর ইত্তেফাক ইত্তেহাদ ফয়দা গরি দঅ। বেক্কুনরে জন্নতমুখী বানাই দঅ। বেক্কুন ইয়াকুন, জাহান্নামত্তুন বাঁচাই রাখো। ইয়া আল্লাহ, হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেতাক্কিন দোয়া গইজ্জে, সমস্ত দোয়ার মধ্যে আঁরা অংশ নসিব গরো। আর হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেতাক্কিন জিনিসত্তুন ফানা চাই, আঁরা বেয়াক্কুন ফানা দান গরো। اللهم إني أسألك من خير ما سألك منه نبيك وحبيبك صلى الله عليه وسلم، ونعوذ بك من شر ما استعاذك منه نبيك وحبيبك صلى الله عليه وسلم. ইয়া আল্লাহ, হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলায়, তামাম গাউস আউলিয়া আবদালর উসিলায়, তামাম সাহাবায়ে কেরামর উসিলায়, তামাম দ্বীনি ওয়াজ মাহফিলর উসিলায়, ইয়া আল্লাহ, ভালা আমল যিন দুনিয়ার মধ্যে অর ইন বেক্কুনর উসিলায়, যা চাই ইন দান গরো, যিন চাওনত্তুন রইগি ইন দান গরো। ইয়া আল্লাহ, আঁরা যারা তুল্লি বউত কেউ অসুখ অল আছে, ইয়া আল্লাহ, বেক্কুন সুস্থতা দান গরো। ইয়া আল্লাহ, বেক্কুন দুনিয়া ভালা গরো, আখিরাত ভালা গরো। اللهم لا تجعل الدنيا أكبر همنا. ইয়া আল্লাহ, আঁরার লাই খাইর গরো। ইয়া আল্লাহ, আখিরি সময়র মধ্যে আঁরা যেত্তে দুনিয়াত্তুন যাইয়ুম গই, মওলায়ে করিম, আঁরা বেক্কুনর ইমানর সাথে খাতেমা নসিব গইজ্জো মওলায়ে করিম। ইয়া আল্লাহ, আঁরারে বেইমান গরিয়েরে দুনিয়াত্তুন ন তুইল্লো, ইয়া আল্লাহ, আঁরারে ইমান হারা ন গইজ্জো মওলায়ে করিম। আঁরারে দুনিয়া ভালা গরো, আখিরাত ভালা গরো। ইয়া আল্লাহ, আঁরার মউত ভালা গরো। ইয়া আল্লাহ, অনরে রাজি গরিয়েরে আঁরা দুনিয়াত্তুন যাইত ফারি ফান তৌফিক দান গরো। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين برحمتك يا أرحم الراحمين. মুহতারাম হাজিরিন, নমাজর ফরে আঁই বসি। বসি দেইক্কি আর দুইজন আইস্যে। মোট সাতজন অইয়ে। তারফরে ওয়াজর ফরে আঁই ফুছুর লই দি, "ভাই, এডে হনো হানা চইল্যে না?" বলে, "হ্যাঁ হুজুর, হানা চইল্যে।" তো ডেক হদুন চইল্যে? হদ্দে সাত ডেক। ডেক সাত্তো হাই ফেলাইয়ে। মানুষ দেইক্কি সাত্তো। তো আঁই হইদ্দে কি, একজনে উগ্গা উগ্গা ডেক হাইতে বউত বড় বড় ফেট দে রাইক্কস না ফেলার। মনে মনে হইদ্দে আর কি, তারে হইতে ন হইলে তো হইজ্জিয়া বাদের। কিন্তু সাত ডেগর মইধ্যে, এক ডেগর মইধ্যে কমসে কম 100ত্তুন লইয়েরে 120, 25, 30, এনে 50 ফইয্যন্ত হাইত ফারে। তো 1000 মানুষ কমসে কম ভাত হাইয়ে। ওয়াজ ফুনেদ্দে মাত্র সাতজন। হইতে গেলে বড় আজিব লাগে, আঁরা দুনিয়ার মিক্কে হদ্দুর ধাবিত। হাইবাল্লাই আইগেই। কিন্তু দ্বীনি দাওয়াত, দ্বীনি হতাবাত্তারা ফুইন্নুম, ফুনিয়েরে আঁরা কিছু আখেরাতর মিক্কে অগ্রসর অইয়ুম, ইয়ানল্লাই আঁরা তৈয়ার নাই। ইয়ানল্লাই তৈয়ার নাই। ইন বড় আফসোসর হতা। আর এক্কান জিনিস চঅন না, মানুষত্তে দ্বীনর রগবত, দ্বীনর গুরুত্ব হদ্দুর। এই জাগা জাগা মসজিদ আছে দে ন? এলাকা ভরা মানুষ, কিন্তু মসজিদর মইধ্যে নমাজ হজনে ফরের? উর্দুর মইধ্যে হয় দে, মানে মানুষ নমাজ ফরে দে হইলে, आठ की, खाट की, 360 की। आठ की মানে জুমার নমাজ, खाट की মানে জানাজার নমাজ। আঁর এলাকার হনো উগ্গা মানুষ যদি মারা গিয়ে দে অয়, ইবার নমাজে জানাজার মইধ্যে মাশাআল্লাহ প্রচুর তাদাদ মানুষ থাকে, বউত মানুষ থাকে। আর ওই দে 360 কি ঈদাইনর নমাজ। বছরে দুইবার, ঈদুল আজহা, ঈদুল ফিতর। চঅন ঈদগার মইধ্যে মানুষ ন আঁডে, ঈদগার মইধ্যে মানুষ ন আঁডে। এদুর মানুষ নমাজ ফরে, এতল্লা ফত্যেক বছর বছর ঈদগা বারন ফরে, মানুষ বেশ দেই। পাঁচ ওয়াক্ত নমাজ ফরজ ন? পাঁচ ওয়াক্ত নমাজর মইধ্যে মানুষ হউয়া মসজিদত যার? এক জাগাত ওয়াজ গরি যাইদ্দে মাঝে নমাজর সময় গিয়ে। মগরিবর নমাজ, মসজিদত গেল্লই নমাজ ফরিবাল্লাই। দেইদ্দি মসজিদ এনে মোটামুটি বড় আছে, এক হাতারও ন ফুরায়। এলাকা ভরা মানুষ। আর যদি এডে যদি হনো অইন্য কিছু ফাংশন অইতো, দ্বীনি ছাড়া, দুনিয়াবি হনো এক্কান অইতো, হদুর মানুষ। এডেও দেখিদ্দি রাস্তাঘাটে যেডে বাজার চলের, দোয়ান দান, বউত মানুষ। হাইর, আঁরা যারা আইস্যি, এডে পিন্ডালর মইধ্যে ফিন্ডালর ভিতরে আঁরা বসি, আঁই উনুর মানে শুকরিয়া আদায় গরি, উনুরে ধন্যবাদ জানাই। হারন অইলদে মানুষর ফত্যেকখান হামর মইধ্যে চাইর ডইল্যা সাক্ষী অইবো, চাইর ডইল্যা। জাগা ইয়ানে সাক্ষী দিবো। হতে হতে এই ফিন্ডালর নিচে আজিয়া ওয়াজর এক্কান ব্যবস্থা অইয়ে, মানুষরে বইবাল্লাই এক্কান ব্যবস্থা গইজ্যে, ওয়াজ ফুনিবাল্লাই, ফুনাইবাল্লাই ব্যবস্থা গরা গিয়ে। এহন হজন আছে মানুষ? যারা আছে, উন সৌভাগ্য। এই জাগা, এই সময় আর এই অঙ্গ, শরীরর যত অঙ্গ আছে, ফত্যেক অঙ্গ সাক্ষী দিবো। হতার হতা আজিয়ে এডে ওয়াজ ফুনিবাল্লাই ডাহা গিয়ে, দ্বীনি হতাবার্তা ফুনিবাল্লাই এক্কান ব্যবস্থা গরা গিয়ে। মাইকর আওয়াজ বউত দূর ফইয্যন্ত যার, ন জানে দে ন, জানে বেয়াক্কুনে। এহন কেউ যদি ওয়াজ ফুন্নি দে অয়, ইয়ানর দ্বারা বুঝা যাইবো দে ইবাত্তে দ্বীনর রগবত আছে, দ্বীনর দরদ আছে, দ্বীনর ব্যথা আছে, দ্বীনর মিক্কা এক্কান চাহিদা আছে। আর যারা বিভিন্ন জাগার মইধ্যে ঘুরের, ব্যবসা বাণিজ্য গরের, অইন্য অইন্য হামর মইধ্যে লাগি রইয়ে, ইয়ানর দ্বারা বুঝা যার দে ইতার অন্তরর মইধ্যে দ্বীনর হনো গুরুত্ব নাই। যদি দ্বীনর গুরুত্ব থাইকতো, এই ওয়াইজ অল আইয়ের, ওয়াজ গরের, বউত ওয়াইজ অল আইবো, বউত কি গইজ্যে। ফত্যেক ওয়াইজর মেসাল হইলে জাননি, উদাহরণ? হতার হতা, ওই টিপবাত্তি ন আছে, টিপবাত্তি যদি মারে, যেই মইধ্যে টিপবাত্তির ফঅর লাগে, এই জাগা ইয়ানরে আলোকিত ন গরে? জাগা ইয়ানর মইধ্যে, এই জাগা ইয়ান আলোকিত অন মানে এই জাগাত্তুন আঁধার দূর অন। ফঅর আইবো, আঁধার যাইবো গই। লাইট জ্বলের এই মইধ্যে ফঅরর। তদ্রূপ এই ওলামায়ে কেরাম যে আইবো, আইস্যে, ইতারা গোয়াকে মানুষর অন্তররে আলোকিত গরিবাল্লাই বুলিয়েরে টর্চ মারের। দ্বীনি হতাবার্তা তারার সামনে পেশ গরের। দ্বীনর আলো, কোরআন হাদিসর আলো, রোশনি, ইন ইতারা পেশ গরের। এহন পেশ গরনর দ্বারা অইবো কি, আঁরার অন্তর মইধ্যে তো অন্ধকার ভরা, আঁরার অন্তর মইধ্যে বিরাট আঁধার। এই ওয়াজ ইন যেত্তে ফুনিবো, আহিস্তা আহিস্তা অন্তর মইধ্যে কি ফরিবর্তন আইবো। আঁধার যাইবো গই, অন্তর মইধ্যে ফঅর আইবো, দ্বীনর হতাবার্তা অন্তর মইধ্যে গল্লইবো। ফত্যেক ওয়াইজর মইধ্যে আলগ আলগ গুণ আছে, কিছু সিফাত আছে, কিছু ভালা হতাবার্তা আছে, ভালা এক্কান উদ্দেশ্য লইয়েরে আইয়ে। এহন ইন যদি আঁরা ফুনি দে অয়, তো আঁরার কলবর মইধ্যে এক্কান আসর অইবো। যেন নাকি আলগ আলগ ফুলর মইধ্যে আলগ আলগ ঘ্রাণ, গোলাপ ফুল হন, অইন্য অইন্য ফুল হন, আলগ আলগ ঘ্রাণ ন আছে? এক ফুলর মইধ্যে যে ঘ্রাণ, ইয়ান অইন্য ফুলর মইধ্যে ফাআ যাইতো ন। তদ্রূপ শায়েরে হঅর, هر گلی را رنگ و بویی دیگر است، هر گلی را رنگ و بویی دیگر است، هر دلی را آرزویی دیگر است. ফত্যেক অন্তর মইধ্যে আলগ আলগ কি আছে? দ্বীনি হতাবার্তা আছে, দ্বীনি আলো আছে। ইন যদি আঁরা ফুইন্যুম দে অয়, তইলে আঁরার অন্তরত্তুন আঁধার দূর অই যাইবো গই। আর অন্তর মেসাল কি জানন নি? হাদিস মইধ্যে আছে, রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গইজ্যে, مثل القلب كالريشة، مثل القلب كالريشة تقلبها الرياح بفلاة. মনে গরন মাঠর মইধ্যে উগ্গুয়া ফাকির ফইর যদি ফরি রইয়ে দে অয়, এক্কান হাগজ ফরি রইয়ে দে অয়, তইলে বাতাসে হনো হন টানিয়েরে ইক্কে লই যাইবো গই, আবার উইক্কে লই যাইবো গই, ইতা হালকা জিনিস। ইঁডর নানি, লোয়ার নানি, শক্ত জিনিস তো ফরি ন রয়, ভারী জিনিস তো ফরি ন রয়। তো হতে সাদ্দে مثل القلب كالريشة, রিশা মানে ফাকির ফর। تقلبها الرياح بفلاة. মানে জঙ্গলর মইধ্যে, ওই মাঠর মইধ্যে বাতাস এই ইন, মানে, এই ফাকির ফইর ইবা লইয়েরে, ইক্কেত্তুন উইক্কে যারগই, ইক্কেত্তুন উইক্কে যারগই। আঁরার কলবর মেসাল অইয়ে দে এইল্লে। আঁরা দুনিয়াদারির মইধ্যে আছি, দুনিয়া আমরা, আঁরা জন্নত ন দেখি, জাহান্নাম ন দেখি, কিন্তু দোস্ত বুজুর্গ, আদম আলাইহিস সালাতু সালাম জন্নতর মইধ্যে আছিল, জন্নতত্তুন বাইর অনর ফরে যেত্তে দুনিয়াবি জিন্দেগি ফাইয়ে, এন হাঁদা হাইন্দে দে দোস্ত বুজুর্গ, কিতাবর মইধ্যে বউত কে লেইক্কে, আদম আলাইহিস সালাতু সালামর চোগর ফানি যদি এক ফাল্লা রাহা যায় দে অয়, সমস্ত মানব জাতির চোগর ফানি যদি এক ফাল্লা রাহা যায় দে অয়, আদম আলাইহিস সালাতু সালামর চোগর ফানির ফাল্লা ভারি অই যাইবো গই। হারন কি? ইবা হাল্লাই হাইন্দিল দে। আঁরা বেক্কুন আদমর জুররিয়ত, আদমর সন্তান, ইবা তো আবুল আবা। ইবা জন্নত দেইক্কে,